వెయిట్ లాస్ అవ్వాలనుకుంటున్నారా? అయితే ప్రతిరోజు రాత్రి పడుకునే ముందు ఈ పాలను తాగండి. బఫెలో, కౌ, బాదం, కోకోనట్ ఏ మిల్క్ అయినా పర్లేదు తీసుకోండి. పావు లీటర్ పాలను మరిగించుకుని అందులో 1 స్పూన్ పసుపు, 2 ఇంచ్ దాల్చిన చెక్క, 2 ఇలాచి, టీ స్పూన్ మిరియాల పొడి, 1 ఇంచ్ అల్లం వేసుకుని మొత్తం బాగా మరిగే వరకు మరిగించుకోండి. పాలు మంచిగా మరిగిన తర్వాత వడగట్టుకుని స్వీట్నెస్ కోసం హనీ కానీ డేట్ సిరప్ కానీ యాడ్ చేసుకోవచ్చు. లేదా ఇలా తాగాలనుకునే వాళ్ళు ఇలా అయినా కూడా తాగేసేయచ్చు. దీనితో పాటు నేను నిన్న చూపించిన వెయిట్ లాస్ పౌడర్ కూడా ఎర్లీ మార్నింగ్ ట్రై చేయండి.